హరి కృష్ణ. భక్తులందరికీ ప్రణామాలు. రాధాగోవిందాలయం తరఫున అందరికీ కూడా స్వాగతం, స్వాగతం. హరే కృష్ణ. ఈరోజు మనము పంచదశ అధ్యాయం చెప్పుకోబోతున్నాము. నిన్నటి అధ్యాయంలో భగవంతుడు ఏం చెప్పారు? నిన్న 14వ అధ్యాయం, చతుర్దశ అధ్యాయం. దాంట్లో భగవంతుడు ఆఖరి శ్లోకంలో బ్రహ్మణో హి ప్రతిష్టాహం అమృతస్య వ్యయస్య చ శాశ్వతస్య చ ధర్మస్య సుఖశ్చైకాంతికస్య చ. అమరము, అనస్వరము, శాశ్వతము అయినట్టు, చరమ సౌఖ్యమునకు సహజ స్థితి అయినట్టు నిరాకార బ్రహ్మమునకు నేనే మూల ఆధారము అని చెప్పినని నిన్నటి అధ్యాయంలో చెప్పారనమాట. అమరం, మరణం లేనిది, అనస్వరం, నశింపు లేనిది, శాశ్వతమైనటువంటిది. చరమ సౌఖ్యం అదేంటంటే అష్టాంగ యోగం. అష్టాంగ యోగం చేసే వాళ్ళకి లాస్ట్కి వాళ్ళకి సుఖం వస్తుంది అనమాట. లాస్ట్లో బ్రహ్మ ప్రాప్తి కలుగుతుంది. ఆ లాస్ట్కి చరమ సౌఖ్యం కలిగించేది ఆ బ్రహ్మానికి నేనే మూలాధారం అని చెప్తున్నారు. ఆ బ్రహ్మజ్యోతి ఎక్కడిదో కాదు, వేరే విధంగా ఎవరు ఏర్పాటు చేయలేదు. అది నా శరీరం నుంచి వచ్చినటువంటి కాంతి, అది నా శక్తే అది అని చెప్పినని భగవంతుడి ఈ అధ్యాయంలో ఆఖరిలో చెప్పారు. ఇప్పుడు మనం మంగళాచరణం చేసుకుని పురుషోత్తమ ప్రాప్తి యోగం గురించి చెప్పుకుందాము. ఈ అధ్యాయంలో ఏ విషయాలు వస్తాయి దాన్నంతా కూడా చెప్పుకుని అధ్యాయం స్టార్ట్ చేద్దాం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురున్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ్చ. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరీ వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యైవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. నమో విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామిన్యతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే.
హరే కృష్ణ. అథ పంచదశాధ్యాయః. ఓం శ్రీ పరమాత్మనే నమః. పురుషోత్తమ ప్రాప్తి యోగః. ఈ అధ్యాయంలో శాస్త్ర రహస్యాలు తెలుసుకో, యుద్ధం చెయ్యి అని చెప్తున్నారు భగవంతుడు. కృష్ణ భగవానుడే పురుషోత్తముడు, బద్ధముక్త జీవులకి అతీతుడు. ఇది తెలుసుకున్న వారు కృతకృత్యులవుతారు. అంటే ఇప్పుడు 1 నుంచి 6వ శ్లోకం వరకు జీవుడు బద్ధుడు ఎలా అవుతున్నాడు, ముక్తుడు ఎలా అవుతున్నాడు అని చెప్పినని అడుగుతారనమాట. దాని గురించి చెప్తారు. బద్ధుడు ఎలా అవుతున్నాడు, ముక్తుడు ఎలా అవుతున్నాడు అనే దాని గురించి భగవంతుడు తెలియజేస్తారు మనకి. తర్వాత 7 నుంచి 11 వరకు బద్ధముక్త జీవుల యొక్క దృష్టి ఏ విధంగా ఉంటుందనే విషయాన్ని గురించి చెప్పుకుంటాం. తర్వాత 12 నుంచి 15 వరకు కృష్ణుడు సకల జీవుల యొక్క ప్రభువు, పోషకుడు అనే విషయాన్ని చెప్పుకుంటాము. తర్వాత 16 నుంచి 18 వరకు 3 శ్లోకాల సారాంశం అది చెప్పుకుంటాం అన్నమాట. 16 నుంచి 18వ శ్లోకం వరకు. తర్వాత 16 నుంచి 20వ శ్లోకం వరకు మనకి కృష్ణ భగవానుడే పురుషోత్తముడు, బద్ధముక్త జీవులకి ఇద్దరికి కూడా అతీతుడు. ఇది తెలుసుకున్న వారు కృతకృత్యులవుతారు. అంటే 16 నుంచి 18వ శ్లోకం వరకు ఈ విషయాలు చెప్పుకుంటాం. 3 శ్లోకాల సారాంశం గురించి చెప్పుకుంటాము. దాంట్లోనే 19, 20 శ్లోకాలు కూడా వస్తాయి. మొత్తం 16 నుంచి 20 వరకు మనకి బద్ధముక్త జీవుల గురించే ఉంటుందన్నమాట. ఊర్ధ్వమూలమదః శాఖాం అశ్వత్థం ప్రాహురవ్యయం ఛందాంసి యస్య పర్ణాని యస్తం వేద స వేదవిత్. ఊర్ధ్వమూలమదః శాఖాం. ఊర్ధ్వమూలం అంటే ఆ మూలం స్టార్టింగ్, దాని వేళ్ళు ఎక్కడ స్టార్ట్ అయినాయి? అక్కడ సత్యలోకంలో స్టార్ట్ అయినాయిట వేళ్ళు. సత్యలోకంలో స్టార్ట్ అయ్యి అంటే తిరగేస్తున్నదన్నమాట చెట్టు. ఊర్ధ్వమూలం అధశాఖాం అశ్వత్థం ప్రాహురవ్యయం చందాంసి యస్య పర్ణాని యస్తం వేద స వేదవిత్. భగవంతుడు చెప్తున్నారు, వేళ్ళు పైకి కొమ్మలు కిందికి వేద మంత్రాలే ఆకులుగా కలిగిన నశింపులేని అశ్వత్థ వృక్షం ఉన్నది అని చెప్పబడింది. ఈ వృక్షాన్ని తెలుసుకున్నవాడు వేదాలను తెలిసినవాడు అని చెప్పనని చెప్తున్నారు భగవంతుడు. అంటే ఆ వృక్షం గురించి ఎవరికైతే తెలుస్తుందో వాళ్ళు వేదాలని గురించి తెలుసుకున్న వాళ్ళు అని చెప్పారు. ఇప్పుడు ఈ మొదటి శ్లోకంలో ఇది సాధారణ వృక్షం కాదు, ఈ అశ్వత్థ వృక్షం. ఇదేంటంటే ఈ వృక్షం ఉన్నది, దాని వేళ్ళు పైకి ఉన్నాయి, కొమ్మలు కిందికి ఉన్నాయి. సర్వసాధారణంగా వృక్షానికి ఎట్లా ఉంటుంది? కొమ్మలు పైకి ఉంటాయి, వేళ్ళు కిందికి ఉంటాయి కదా. కాబట్టి ఇది చాలా అసాధారణమైన వృక్షం అన్నమాట. దేహాలే కొమ్మలు, సత్యలోకంలో వేళ్ళు కొమ్మలు రెండు కూడా ఉన్నాయి అన్నమాట. ఇప్పుడు ఇక్కడ నెక్స్ట్ శ్లోక చూద్దాం మనం. నెక్స్ట్ శ్లోకాలో ఏం చెప్పారు?
అదర్శోద్వం ప్రసృతాస్తస్య శాఖా గుణ ప్రవృద్ధా విషయ ప్రవాలాః అదస్య మూలాన్యన సంతతాని కర్మానుబంధీని మనుష్యలోకే. ఈ వృక్షం కొమ్మలు ప్రకృతి యొక్క 3 గుణాల ద్వారా పోషించబడుతూ కిందికి మరియు పైకి విస్తరించుతున్నాయి. దాని కొమ్మలు ఇంద్రియ విషయాలు. ఈ వృక్షం వేర్లు కింది ముఖంగా కూడా వెళ్తూ మానవ సమాజం యొక్క కామ్యకర్మలకు బంధించబడి ఉన్నాయి. అంటే ఏంటంటే వృక్షం ఎట్లా ఉంది, తల్లకిందులుగా ఉందని చెప్తున్నారు పక్క నుంచి. ఆ వృక్షం వేళ్ళు అంటే ఏంటంటే ఆ కొమ్మల నుంచి వస్తాయి వేళ్ళు, ఊడలు వస్తాయి కదా, ఊడలు అశ్వత్థ వృక్షానికి. ఆ ఊడలన్నీ కూడా భూమిలోకి పాతుకొని పోయి ఉంటాయి. ఎన్ని కొమ్మలు ఉన్నాయో అంత కొమ్మకి చాలా ఊడలు వస్తాయి. అశ్వత్థ వృక్ష మనకి అనంతపూర్లో ఉందంటారు. 1.5 ఎకరంలో ఉందిట అశ్వత్థ వృక్షం. అట్లాగే మనకి చెన్నైలో అడయార్లో ఉంది. అట్లా మొత్తం పాతుకుపోయి ఉంటుందన్నమాట. ఎక్కడ స్టార్టింగ్ ఎక్కడ, ఎండింగ్ ఎక్కడ అన్నది మనకి తెలియదు. దాని మొదలు ఎక్కడ అన్నది మనకి తెలియదు. అనంతం అన్నమాట. అనంతమైనటువంటి వృక్షం అది. చాలా పెద్దది. అట్లా స్వర్గలోకం. ఇప్పుడు మనకి ముల్లోకాలు అంటారు కదా, ముల్లోకాలని చెప్తారు మనకి. అది ఇక్కడ దేహాలే కొమ్మలు. సత్యలోకంలో వేళ్ళు కొమ్మలు 2 ఉన్నాయి. సత్యలోకంలో అంటే బాగా ఫుల్ అప్పర్ అనమాట అది సత్యలోకం బ్రహ్మగారిది. ఇప్పుడు తపోలోకము, జనలోకం, మహర్లోకం, స్వర్గలోకం, భువర్లోకం, భూలోకం. సత్యలోకము, తపోలోకము, జనలోకము, మహర్లోకము, స్వర్గలోకం. ఇంతవరకు ఒక భాగం అన్నమాట. సత్యలోకం నుంచి 5 లోకాలు. సత్యలోకము, తపోలోకము, జనలోకము, మహర్లోకము, స్వర్గలోకం ఇంతవరకు. తర్వాత భువర్లోకం ఒక్కటి ఒక భాగం. తర్వాత భూలోకం నుంచి మళ్ళీ కిందికి. భూలోకం నుంచి అతల, వితల, సుతల, తలాతల, మహాతల, రసాతల, పాతాళ. మొత్తం 8 లోకాలు కిందికి అన్నమాట. అట్లా ముల్లోకాలు కూడా వ్యాపించున్నది ఈ వృక్షం. 14 లోకాలకు చెందిన జీవుల దేహాలు మొత్తం కూడా చెట్టు కొమ్మలన్నీ కూడా దేహాలుట. ఆ వృక్షం యొక్క ఆకులు, చిగుర్లు అవన్నీ కూడా వేదాలు. ఆకులేమో వేదాలు. ఈ చెట్టు ఆకులు వేద మంత్రాలు. వేద మంత్రాలు పఠించడం వల్ల ఫలాలు వస్తాయి కదా మనకి. ఆ ఫలాలు వస్తాయి. ఆ ఫలాలను ఏం చేస్తాం మనము, ఇంద్రియ తృప్తి కోసం వాడుకుంటాం. వాడుకున్నప్పుడు అది బద్ధజీవులం అయిపోతాం. లేదు భగవంతుడి కోసం వాడాం ఆ ఫలాల్ని, వాడినప్పుడు ముక్త జీవులం వేసాం అన్నమాట. త్యాగం చేసాం ఆ ఫలాల్ని. త్యాగం చేసినప్పుడు అప్పుడు ముక్త జీవులం వేసాం. స్వర్గలోకం నుంచి పైన ఉండే లోకాలన్నీ కూడా ఒక భాగంగా స్వర్గం అని, భువర్లోకాన్ని 2వ భాగంగా, తర్వాత 3వ భాగమేమో భూలోకం నుంచి అతల, వితల, సుతల, తలాతల, రసాతల, మహాతల, పాతాళ. ఈ 8 లోకాలు కూడా లోయర్ ప్లానెట్స్ గా 3వ భాగంగా మనం విభజించుకున్నాం. విభజించి చెప్పారు మనకి శాస్త్రంలో. అశ్వత్థం అంటే వృక్షాలలో శ్రేష్టమైంది అని అర్థం. సంసార వృక్షం ఇది. సంసారం కూడా మనది. సంసార వృక్షం కూడా ఎక్కడో స్టార్ట్ అవుతుంది మనకి. తాతలు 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 వాళ్ళ పైన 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 ఎక్కడో ఉంటుంది మనది వంశవృక్షం. అది అందరూ చెప్పగలరా? చెప్పలేరు. 2-3 తరాల వరకు చెప్పగలుగుతారు. ఆ 2-3 తరాలు కూడా ఇప్పుడు వాళ్ళు చెప్పలేరు. ఆ 2-3 తరాల వరకు చెప్పగలుగుతారు. ఆ పైన ఇంకా చాలా ఉంటాయి. ఆ తర్వాత వాళ్ళ అంటే అలా
వృద్ధి చెందుతుందన్నమాట. వాళ్ళ సంతానం మళ్ళీ వాళ్ళ వాళ్ళ సంతానం మళ్ళీ వాళ్ళ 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 సంతానం. ఈ విధంగా మొత్తం కూడా ఎలా అయితే వ్యాప్తి చెందుతుందో అలా ఈ అశ్వత్థ వృక్షం కూడా వ్యాప్తి చెందింది. ఇప్పుడు వేద మంత్రాలు పఠిస్తాం. పఠించినప్పుడు ఆ మంత్రాల ద్వారా మనకి ఆకులు ఏంటి, ఆకులు వేద మంత్రాలు కదా, ఫలాలు ఇస్తుంది మనకి. ఆ ఫలాల్ని ఆరగిస్తాం. అలా ఎలా ఉదాహరణ ఏంటంటే, ఇప్పుడు యజ్ఞం చేసి ధనాన్ని సంపాదించమంటారు. ఉదాహరణ, ఇప్పుడు రాజసూయాగం చేశారు. రాజసూయాగం చేసి దాని ఫలితం వస్తుంది. ఆ ఫలితము భోగం. ఆ భోగాన్ని అనుభవిస్తారు. అనుభవించినప్పుడు అది బద్ధమవుతుంది అనమాట. అదే ధర్మం ప్రకారంగా నడుచుకుంటూ దాన్ని త్యాగం చేశారు. త్యాగం చేసినప్పుడు ముక్త జీవులైతారనమాట. రాజ్యాన్ని పొందటం అర్థమైతే ఇంద్రియ తృప్తి కామం. రాజ్యాన్ని పొందటం అర్థం అంటే ధనం. ధర్మార్థ కామ మోక్షాలని గురించి తెలియజేస్తుంది ఈ వృక్షం. ధర్మం ఏంటి? యజ్ఞం చేయటం, రాజసూయ యాగం చేయటం. ధర్మం ప్రకారంగా వాళ్ళు చేశారు, అర్థాన్ని పొందారు. దాని మూలంగా అర్థం అంటే ధనాన్ని పొందారు. రాజులందరి దగ్గర నుంచి వసూలు చేసుకొచ్చారు కదా, అది ధనాన్ని పొందారు. అర్థం. కామం కోరిక, భోగవాంఛ, భోగిస్తారు. రాజ్యాన్ని పొందినప్పుడు రాజసుఖాలు ఉంటాయి కదా, భోగిస్తారు. కామ మోక్షం. మోక్షం ఎప్పుడు వస్తుంది? పూర్తిగా భోగాల్లో అట్లా ఉండిపోకుండా వాళ్ళు వచ్చిన దాన్ని అర్థాన్ని వాళ్ళు త్యాగం చేసినప్పుడు అది మోక్షాన్ని ఇస్తుంది. అంటే ఇటు భోగించను వచ్చు, అటు మోక్షాన్ని పొందొచ్చు. అది ఏం చేయాలి అన్నది ఆ గుణాల ప్రభావము నిర్ణయిస్తుంది అనమాట. మనిషి యొక్క గుణ ప్రభావం మూలంగా ఏం చేయాలని చేసి వాడు బద్ధ జీవుడవుతాడో ముక్త జీవుడవుతాడో అది వాళ్ళ అదృష్టం. ఇంకా వాళ్ళ దీన్ని బట్టి ఉంటుంది. ఇప్పుడు చెట్టు ఆకులు చెట్టుకు ముఖ్యం కదా. అధికంగా ఉన్న ఆకులు చెట్టుకు ఫలంగా మారిపోతాయి. అధికంగా ఆకుల్లోకి కొంత ఆహారం ఇవ్వబడుతుంది. అది తీసుకున్నంత ఆహారం తీసుకోగా మిగిలిపోతుంది ఇంకా ఆహారం. ఆ మిగిలిపోయిన ఆహారం ఫలాల కింద ఉత్పత్తి అవుతుంది అనమాట మనకి. ఛందాంసి అంటే వేద మంత్రాలే. ఛందాంసి యస్య పర్ణాని యస్తం వేద సవేదవిత్. ఛందాంసి అంటే వేద మంత్రాలే చెట్టు యొక్క ఆకులు. ధర్మము, అర్థము, కామం గురించి చెప్పేది వేద మంత్రాలు. కొమ్మలు ఊర్ధ్వ అధోముఖాలుగా వ్యాపించున్నాయి. చిగుళ్ళు ఏంటంటే శబ్ద, రూప, రస, గంధ ఈ 5 కూడా తెలియజేస్తాయి చిగుళ్ళు. అంటే ఆ శబ్దం మన పంచ జ్ఞానేంద్రియాలు ఉన్నాయి కదా, పంచ జ్ఞానేంద్రియాలు గ్రహించే ఇదన్నమాట. శబ్దము, రూపము, రసము, గంధము, అవి వేళ్ల మూలంలో మహానిధి మొత్తం కూడా వేళ్ల మూలాల్లో ఉంటాయి. అవి ఊడలు మనిషి దేహాలు కర్మానుకూలాలు. భూలోకంలో అనేక దేహాలు, ఇప్పుడు అనేకమైనటువంటి దేహాలు, 84 లక్షల జీవరాశుల దేహాలు. ఆ దేహాలన్నీ కూడా ఎట్లా ఏర్పడ్డాయి? గుణాల ప్రభావం మూలంగా
వాటికి కర్మలను అనుసరించి వాటికి ఒక దేహాన్ని సృష్టించి బ్రహ్మగారు ఆ దేహంలోకి ప్రవేశపెడతారు ఆత్మని. అంటే మనిషి సూక్ష్మదేహం ఏంటంటే పంచ జ్ఞానేంద్రియాలు ఇవన్నీ కూడా సూక్ష్మదేహంతో పాటుగా వెళ్ళిపోతాయి. మనసు, బుద్ధి, అహంకారం సూక్ష్మదేహంతో పాటు ఉంటాయి అన్నమాట. స్థూల దేహం అంటే మన పైన ఉన్న దేహం, ఇది కాల్ చేస్తారు, పూర్తి చేస్తారు. లేకపోతే దాంట్లో నుంచి జీవాత్మ వెళ్ళిపోతాడు కదా. ఆ వెళ్ళేటప్పుడు ఏం చేస్తాడంటే తన వెంబడి తీసుకొని పోతాడు సూక్ష్మదేహాన్ని. ఆ సూక్ష్మదేహంతో పాటుగా మన ఇవి పంచ జ్ఞానేంద్రియాలు, తర్వాత మనసు, బుద్ధి, అహంకారము, చిత్తము, ఈ నాలుగింటిని కూడా వెంబడి తీసుకొని వెళ్తాడు. అక్కడ మనకి నరకానికి ఎక్కడికో వెళ్ళిన తర్వాత అక్కడ మనకి యాతనా దేహం ఇస్తారు. యాతనా దేహం ఇచ్చిన తర్వాత ఆ యాతనా దేహం అన్ని నరకాలన్నీ కూడా అనుభవిస్తుంది అనమాట. పరీక్షణ్ మహారాజు అడుగుతారు, 27 నరకాల జీవుడు ఇంత కష్టపడాలా, ఈ కష్టం లేకుండా ఎట్లా బయటపడాలని అడుగుతాడు పరీక్షణ్ మహారాజు సుఖదేవ గోస్వామిని. ఆయన చెప్తారు అప్పుడు ప్రాయశ్చిత్తం చేసుకుంటే సరిపోతుందని చెప్తారు. అంటే శిష్యుని పరీక్షించటం అనమాట. పరీక్షణ్ మహారావు ఒప్పుకోరు. ప్రాయశ్చిత్తం అది సరైన ఆన్సర్ కాదు, ఇంకేదన్నా చెప్పండి అని అడుగుతారు. నేను తృప్తి పడలేదు మీ సమాధానంతో, సరైన ఆన్సర్ కాదనరు. గురువుని అట్లా మాట్లాడరు. నాకు తృప్తి చెందలేదు, నేను ఇంకేదన్నా చెప్పండి అని అడుగుతారు. భక్తి చేయటం ద్వారా దాని నుంచి అపరాధాలు లేకుండా ఉంటే గనక, వైష్ణవ అపరాధాలు, భక్తి చేయటం ద్వారా ముక్తిని పొందొచ్చు అని చెప్తారు. అంటే ఈ యాతన దేహం ఏమవుతుందంటే ఆ 27 నరకాలు కూడా తిరుగుతుంది. వాళ్ళు చేసుకున్న కర్మల్ని బట్టి వాళ్ళకి 27 నరకాల్లో శిక్షలు. కొంతమంది 10లో పడితే, కొంతమందికి 27లో పడితే, కొంతమంది ఒక దాంట్లో అయితే వాళ్ళ దీన్ని బట్టి వాటికి పడుతుంది అనమాట శిక్ష. దాన్ని అనుభవించి మళ్ళీ జన్మ తీసుకుంటాడు. అట్లా జన్మలు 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 జన్మలు. బ్రహ్మగారి పగలు 1000 సంవత్సరాలు అయితే ఆ 1000 సంవత్సరాలు కూడా మనం పుడుతూ ఉంటాం, చచ్చిపోతూ ఉంటాం, బద్ధజీవులం. మళ్ళీ పుడతాం, మళ్ళీ చచ్చిపోతాం, మళ్ళీ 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 ఎన్ని జన్మలు ఎత్తామో మనము మనకే తెలియదు. అన్నీ 100 సంవత్సరాలు మానవ జన్మతోనే వేసుకోకూడదు మనం. ఒక పురుగుకి ఒకటే రోజు దాన్ని జన్మ. ఆ పురుగు ఏంటంటే ఒక్కరోజు అట్లా పుడుతుంది, కొద్ది పెరుగుతుంది, కొంచెం అవుతుంది, రాత్రి అయ్యేటప్పటికి ఆ లైట్ అట్రాక్ట్ అవుతుంది, చచ్చి పడిపోతుంది. దానికి ఒక జన్మ అయిపోయినట్టు. అట్లా ఎన్నో జన్మలు ఎత్తాం మనం. అంటే మనం బద్ధజీవులం అయిపోతాం అనమాట పూర్తిగా, త్యాగం చేయకపోతే ఫలాల్ని. అది కర్మానుబంధిని మనుష్యలోకే, మానవ సమాజం యొక్క కామ్య కర్మలకు బంధించబడి ఉంటాయి. ఇక్కడ చూడండి మొత్తం కూడా ఆ కొమ్మ మీద నుంచి కొమ్మ మీదకి, ఈ కొమ్మ మీద నుంచి ఆ కొమ్మ మీదకి ఒక కోతి జంప్ చేసినట్టుగా మనం కూడా దేహాలన్నీ తీసుకుంటూ మళ్ళీ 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 ఈ లాస్ట్కి ఈ జంతువులు, పురుగులు, వాటి జన్మలు కూడా వస్తాయి మనం చేసుకున్న కర్మల్ని బట్టి. ఇక్కడ చూడండి అశ్వత్థ వృక్షం. ఇట్లా ఒక వృక్షం తల్లకిందులుగా ఉన్నదనుకోండి, ఇక్కడ నీళ్ళ దగ్గర తలకిందులుగా ఉన్నప్పుడు అదేంటి? నీడ. నీడ శాశ్వతం కాదు కదా, అశాశ్వతం. అట్లాగే మన భౌతిక ప్రకృతి మన సంసారాన్ని మొత్తాన్ని కూడా అశ్వత్థ వృక్షంతో పోల్చారు. అంటే అశ్వత్థ వృక్షం, ఆ సంసార వృక్షం మొత్తం కూడా అశాశ్వతం, శాశ్వతం కానిది. అది ఎప్పుడైతే భగవంతుడు కళ్ళు తెచ్చి ఆయన ఊపిరి పీల్చేశారో మొత్తం కూడా వెళ్ళిపోతుంది ఆయన లోపలికి.
మళ్ళీ మళ్ళీ అది సృష్టింపబడుతుందనమాట. ఆ విధంగా మనము ఈ అశాశ్వతమైనటువంటి భౌతికమైనటువంటి జీవితానికి విలువ ఎక్కువ ఇచ్చి, ఇంద్రియ తృప్తి కోసంగా ఆ ఇంద్రియాలు కోరుకుంటూ ఉంటాయి. కామం కోరికలు నిండి ఉంటాయి. ఆ కోరికల కోసంగా మనిషి చాలా తప్పులు చేస్తూ ఉంటాడు. ఆ తప్పులు చేసినందువల్ల ఏమైతుందంటే ఈ బద్ధ జీవితంలో బద్ధజీవిగా చిక్కుబడిపోతాడు. మళ్ళీ మళ్ళీ జన్మలు తీసుకుంటూ ఉంటాడన్నమాట. న రూపమస్యేహ తదోపలభ్యతే నాంతో న చాదిర్న చ సంప్రతిష్ఠా అశ్వత్థమేనం సువిరూఢమూలం అసంగశస్త్రేణ దృఢేన చిత్వా తతః పదం తత్పరిమార్గితవ్యం యస్మిన్ గతా న నివర్తంతి భూయః తమేవ చాద్యం పురుషం ప్రపద్యే యతః ప్రవృత్తి ప్రసృతా పురాణి. ఈ వృక్షం యొక్క నిజ రూపం ఈ లోకంలో ఎవరికీ తెలియదు. దాని ఆది మధ్య అంతాలు ఎక్కడ అనే విషయం ఈ లోకంలో ఎవరు తెలుసుకోలేరు. కానీ లోతుగా నాటుకున్న వేళతో విరసిల్లుతున్న ఈ అశ్వత్థ వృక్షాన్ని వైరాగ్యం అనే ఖడ్గంతో ఖండించి వేయాలి. తర్వాత అతడు పునర్జన్మ లేకుండా చేసే పరమపదాన్ని వెదకాలి. ఎవని నుండి సమస్తము ఆరంభమైందో మరియు ఎవని నుండి అనంతకాలముగా సమస్తము వ్యాపించిందో అట్టి పరమ పురుషుణ్ణి శరణు పొందాలి. ఆ భగవంతుడు, ఆ బీజ ప్రదాత ఎవరు? కృష్ణ భగవానుడు. ఆయన నుంచి గర్భోదక సాయి విష్ణువు నుంచి పూర్తిగా సర్గ జరిగింది. సర్గ అంటే భగవంతుడి సృష్టి, విసర్గ అంటే బ్రహ్మగారి సృష్టి. రెండోసారి చేసేది విసర్గ. అట్లా ఆ సృష్టి కార్యం ఎవరి ద్వారా జరిగిందో ఆ పరమ పురుషుణ్ణి అనంతకాలంగా అది వ్యాప్తి చెందింది మొత్తం కూడా సంసార వృక్షం. ఎవరైతే వ్యాప్తింపజేశారో ఆ పరమ పురుషుణ్ణి శరణు పొందటం ద్వారా మనం జన్మ మృత్యు జరా వ్యాధి నుంచి తప్పించుకోగలుగుతాము. ఈ జనన మరణాల నుంచి తప్పించుకోగలుగుతాం. ఈ వృక్షం మొత్తం వ్యాపించింది. దీన్ని ఎట్లా అసంగ శస్త్రేణ దృఢేన చిత్వా, ఇది సుఖ దుఃఖాలు మానవమానాలు ద్వంద్వాలతో నిండిపోయి ఉంటుందన్నమాట. ఎప్పుడు భగవంతుడి చరణాలను ఆశ్రయించాలి. అసంగ శస్త్రేణ దృఢైన చిత్వా అంటే ఏంటంటే ఆ కొమ్మల్ని అసంగం అనే దాంతో ఖండించేసేయాలి, పోసేయాలి ఆ కింద ఉన్నటువంటి వేళ్ళని. అప్పుడు కానీ అది ఆగదనమాట. లేకపోతే అది పెరుగుతూనే ఉంటుంది, కంటిన్యూ అవుతూనే ఉంటుంది వృక్షం. ధర్మ అర్థ కామ మోక్ష ఫలాలు అనుభవిస్తూ ఉంటాడు. అనుభవిస్తూ మళ్ళీ మళ్ళీ జన్మలు తీసుకుంటూ ఉంటాడు. జన్మ మృత్యువులో పడిపోతూ ఉంటాడు. లేదు వాటిని త్యాగం చేశాడు, భగవంతుడికి శరణు పొంది పూర్తిగా త్యాగం చేశాడు, అప్పుడు మోక్షాన్ని పొందుతాడనమాట. ఇప్పుడు జ్ఞానుల విషయంలో శరణాగతి జ్ఞానానికి అంతం. అంటే జ్ఞానుల విషయంలో శరణాగతి మధ్యలో ఉంటుంది. అంటే మన బ్రహ్మేతి పరమాత్మేతి భగవాన్, బ్రహ్మేతి పరమాత్మేతి. బ్రహ్మేతి అంటే వాళ్ళు జ్ఞానులు. ఆ జ్ఞానులు ఏం చేస్తారు, ఆ మధ్యలోనే కొంత దూరం ఇది వచ్చిన తర్వాత వాళ్ళకి ఆ భగవంతుడి ప్రాప్తి కలుగుతుంది అన్నమాట మధ్యలో. అదే వీళ్ళకి అనుకోండి,
ఎవరికి? అష్టాంగ యోగులు. వాళ్ళకి చివరిలో కలుగుతుంది బ్రహ్మ ప్రాప్తి, పరమాత్మ ప్రాప్తి కలుగుతుంది. ఆ పరమాత్మను పట్టుకుంటారు వాళ్ళు. ఫస్ట్ యమ, నియమ, ఆసన, ప్రాణాయామ, ప్రత్యాహార ఈ 5 చేస్తారు. ఈ 5 కూడా వాళ్ళ సాధనే సరిపోతుంది. వాళ్ళు తర్వాత యమ, నియమ, ప్రాణాయామ, ప్రత్యాహార, ఆసన, ప్రాణాయామ, ప్రత్యాహార తర్వాత వచ్చేవి వాళ్ళకి పరమాత్మ ప్రాప్తి కలుగుతుంది. వాళ్ళకి అంటే పరమాత్మను పట్టుకుంటారు, పట్టుకొని సాధన చేస్తారనమాట. ఆ సాధన చేయటం తర్వాత కొంత దూరం వెళ్ళిన తర్వాత పరమాత్మను కూడా వదిలేస్తారు. అంటే వాళ్ళు నిరాకారాన్ని ఆరాధిస్తారు. నిరాకారాన్ని ఆరాధించి వాళ్ళు ఆ బ్రహ్మజ్యోతిలో లీనమవుతారనమాట. ఇక్కడ రంధ్రం ఓపెన్ అవుతుంది, బ్రహ్మజ్యోతిలో కలిసిపోతారు. అది లాస్ట్కి అంతంలో కలుగుతుంది వాళ్ళకి పరమాత్మ ప్రాప్తి. ఇక్కడ భగవంతుడి ప్రాప్తి ఎప్పుడు వస్తుంది? భక్తి యోగం మొదలైనప్పటి నుంచి భగవంతుడి ప్రాప్తి వాళ్ళకి మొదలైనప్పటి నుంచి ఆనందాన్ని పొందుతూ ఉంటాడు భక్తి యోగి. ఎంటర్ అయినప్పటి నుంచి భగవంతుడి దీంట్లోనే ఉంటాడు అన్నమాట. అట్లా శరణాగతి అన్నది భక్తిలో ఒక అంగం. భక్తుల సాంగత్యంలో దృఢ శ్రద్ధావంతుడు భక్తిని శరణాగతి పొంది భజన చేసే భక్తుల సాంగత్యంలో భజన చేసి అనర్థాలు నివృత్తి చేసుకోవాలి. నివృత్తి చేసుకుని స్థిరత్వాన్ని పొందాలి. భక్తిలో అనర్థాలన్నీ నివృత్తి అయిపోతాయి. సత్సాంగత్యంలో నివృత్తి అయిపోయి వాళ్ళు స్థిరత్వాన్ని పొందుతారు. అంటే ఆ భగవంతుడి గురించి అంతా తెలుసుకోవడం ద్వారా భగవంతుడి మీద శ్రద్ధ పెరుగుతుంది, విశ్వాసం పెరుగుతుంది. ఆ దృఢ విశ్వాసం ఎప్పుడైతే ఏర్పడిందో అప్పుడు వాళ్ళు పూర్తిగా సరెండర్ అయిపోతారు భగవంతుడికి. తద్వారా ఆ శక్తిని పొందుతాడు. భగవంతుడు తన కృప ద్వారా తొలిగా భావభక్తిని, తదుపరి ప్రేమ భక్తిని ప్రసాదిస్తాడు అన్నమాట భగవంతుడు. నిర్మాణమోహాజిత సంగదోష అధ్యాత్మ నిత్యా వినివృత్త కామాః ద్వంద్వైర్విముక్తాః సుఖ దుఃఖ సంగై గచ్చంత్యమూఢాః పదమవ్యయం తత్. మిథ్యా గొప్పతనము, మోహము, అనురాగ దోషాన్ని జయించి నిత్యమైనది అర్థం చేసుకున్నవారు కోరికలన్నింటినీ విడిచిపెట్టి సుఖదుఖాది ద్వంద్వాలకు అతీతులై పరమ పురుషుని శరణు జొచ్చేవారు శాశ్వతమైన ఈ బ్రహ్మపదాన్ని పొందుతారు. ద్వంద్వైర్విముక్తాః సుఖ దుఃఖ సంగై, సుఖ దుఃఖాలు, మాన అవమానాలు, వీటన్ని ద్వంద్వాలు ఉన్నాయి కదా, వీటన్నింటి నుంచి కూడా విముక్తి కలుగుతుంది అనమాట వాళ్ళకి. గచ్చంత్యమూఢాః పదమవ్యయం తత్. ఆ పరమ పురుషుని శరణు వచ్చేవాళ్ళు శాశ్వతమైన బ్రహ్మపదాన్ని పొందుతారు. అవ్యయం ఇప్పుడు నిర్మాణమోహ దితసంగ దోష అధ్యాత్మ నిత్య వినివృత్త కామాః. అవ్యయం అంటే తరగనిది, అవ్యయం తరగనిది, నశింపు లేనిది, మార్పు చెందనిది, అటువంటి స్థానాన్ని పొందుతారనమాట వాళ్ళు. పదం అవ్యయం ఆ భగవంతుడి. ఎవరో ఆ భగవంతుడు, ఆయన అనాది ఎప్పటి నుంచో ఉన్నటువంటి వాడు భగవంతుడు, మార్పు లేనివాడు. అటువంటి ఆ భగవంతుడి పదాన్ని పట్టుకొని శరణాగతి వేడుకుని వాళ్ళు భగవంతుడి కృపకి పాత్రులవుతారు అని చెప్పినని
చెప్తున్నారు. ఎవరు ఎవరు పాత్రులైతారు? ద్వంద్వాల నుంచి ముక్తి పొందినప్పుడు ముక్తి లభిస్తుంది వాళ్ళకి. ఈ భగవంతుని పాదాలు పట్టుకుని పూర్తిగా శరణాగతి వేడుకున్న వాళ్ళకి సుఖ దుఃఖాలు ఇవన్నీ ఏవి కూడా ఉండవు. మాన అవమానాలు వాటన్నింటి నుంచి కూడా విముక్తిని పొందుతారు. దురభిమానము, భ్రాంతి, ఇవన్నీ కూడా అన్నీ పోతాయి. తద్భాసయతే సూర్యో నశశాంకో న పావకః యద్గత్వా న నివర్తంతే తద్ధామ పరమం మమ. అట్టి నా దివ్యధామము సూర్యుడు లేదా చంద్రుడు లేదా అగ్ని లేదా విద్యుత్తు ద్వారా ప్రకాశింపబడదు. దానిని చేరుకున్న వారు ఈ భౌతిక ప్రపంచానికి తిరిగి రారు. నా తద్భాసయతే సూర్యుడు అవసరం లేదు అక్కడ. నశశాంకో న పావకః అంటే ఇక్కడేంటంటే నశశాంకో న పావకః నా తద్భాసయతే సూర్యుడు అవసరం లేదు. శశాంకుడు అంటే చంద్రుడు అవసరం కూడా లేదు. హరే కృష్ణ. ఫోన్ ఒకటే గుమ్ అవుతూ ఉంటుంది. డిస్టర్బెన్స్ నాకు. నా పావకః అంటే అగ్ని కానీ విద్యుత్ కానీ ఇవన్నీ ఏమీ అవసరం లేదు. అగ్ని విద్యుత్తు ఇవేమీ అవసరం లేదు. నా పావకః యద్గత్వా న నివర్తంతే తద్ధామ పరమం మమ. అక్కడికి చేరుకున్న వాళ్ళకి ఈ భౌతిక ప్రపంచానికి తిరిగి రారు. ఇంకా అక్కడికి చేరుకుంటే గనక ఆ ధామం ప్రకాశిస్తూ ఉంటుందిట. చింతామణి ప్రకర సత్మ సుకల్ప వృక్ష లక్షావృతేషు సురభీం రవిపాలయంతం లక్ష్మీ సహస్రశత సంభ్రమ సేవ్యమానం గోవిందం ఆదిపురుషం తమహం భజామి. చింతామణులతో నిండి ఉంటుందిట. చింతామణులు అంటే ఏంటంటే టచ్ స్టోన్స్. దాన్ని ఎక్కడ తగిలిచ్చినా కూడా అది బంగారం అయిపోతుంది. బంగారము, ఇవి ముత్యాలు, రత్నాలు అవన్నీ అయిపోతూ ఉంటాయి ఆ స్టోన్ తీసుకెళ్ళి తగిలిస్తే. ఆ చింతామణి అట్టాంటి చింతామణులతో నిండిపోయి ఉంటుంది అనమాట. తర్వాత కల్పవృక్షాలు ఉంటాయి అక్కడ అంతా కూడా. ఏ పండ్లు కావాలంటే ఆ పండ్లు ఇచ్చేస్తూ ఉంటాయి కల్పవృక్షాలు. ఎన్ని కావాలంటే అన్ని. కామధేనువులు, సురభి ఆవులు, కామధేనువులు ఉంటాయి. తర్వాత లక్ష్మీదేవులు, సహస్ర లక్ష్ములు సేవిస్తూ ఉంటారు అక్కడ. ఈ ముక్త జీవులందరూ కూడా భగవంతుడి సేవలో నియుక్తులై ఉంటారు. అలాంటి అంత దివ్యధామానికి చేరుకుంటారు ఈ స్థితికి వచ్చినటువంటి వాళ్ళు. ఆ ద్వంద్వాల నుంచి విముక్తి పొంది పూర్తిగా భగవంతుని శరణాగతి వేడుకుని ఆయన కృపని కనుక పొందగలిగితే ఇలాంటి ధామానికి చేరుకుంటారు. ఆ ధామంలో భగవంతుడి శరీరం నుంచి వచ్చే కాంతితోనే పూర్తిగా మెరిసిపోతూ పూర్తిగా వెలుగు ఉంటుంది. వెలుగుతో నిండి ఉంటుంది. అక్కడ సూర్యుడు అవసరం లేదు, చంద్రుడు అవసరం కూడా లేదు. చంద్రుడు అవసరం దేనికి మనకి? ఆ చంద్రుడి కాంతితో ఔషధాలు తయారవుతాయి, రుచికరమైన ఫలాలు వస్తాయి. ఆ ఫలంలో ఉన్నటువంటి రుచి, ఆ ఫలానికి ఉన్నటువంటి రంగు, ఔషధాల్లో ఉన్నటువంటి శక్తి అదంతా కూడా చంద్రకాంతి ద్వారా వస్తుందన్నమాట. అక్కడ అన్ని కల్పవృక్షాలు కదా, కల్పవృక్షాలకి ఇంకా చంద్రకాంతి అవసరం లేదు. అట్లా యద్గత్వాన నివర్తంతే తద్ధామ పరమం మమ. అటువంటి ధామానికి చేరుకుంటాం మనము. అదంతా చేసుకున్న వాళ్ళు, భక్తి చేసుకున్న వాళ్ళు. మమైవాంసో జీవలోకే జీవభూత సనాతనః మనఃషష్టానీంద్రియాణి ప్రకృతిస్థాని కర్షతి.
అమ్మాయి మాంసం భౌతిక ప్రపంచంలో జీవులు నా శాశ్వతమైన అంశాలు. కానీ బద్ధ జీవితం కారణంగా వారు మనస్సును కలిగి ఉన్న 6 ఇంద్రియాలతో కష్టపడుతున్నారు. వాళ్ళేంటంటే పంచ జ్ఞానేంద్రియాలు ప్లస్ మనస్సు. వీటితో కష్టపడుతున్నారు. జీవులందరూ కూడా నా శాశ్వతమైన అంశాలు. అంశలు. అంశాలు కాదు, అంశలు. కానీ ఈ బద్ధ జీవితం కర్మలు చేస్తాం కదా! కర్మలు చేసేటప్పటికి వచ్చేటువంటి ఆ గుణాలతో సంబంధించినటువంటి ఆ జీవి యొక్క జీవితము బద్ధుడైపోతాడు. దాంట్లో కట్టివేయబడతాడనమాట. తప్పులు చేస్తూ ఉంటాడు. ఆ మనసు మూలంగా. మనసు, జ్ఞానేంద్రియాలు మనసు మూలంగా. వాళ్ళు కష్టపడుతున్నారు జీవులు భౌతిక ప్రపంచంలో అని చెప్పినని భగవంతుడు ఇక్కడ చెబుతున్నారు. అలా కష్టపడ్డ వాళ్ళు ఏమైతుంది? కష్టపడి శరీరం యదవాప్నోతి యచ్చాప్యుత్క్రామతీశ్వరః గృహీత్వైతాని సంయాతి వాయుర్గంధాని వాసయేత్. ఇంద్రియ తృప్తితో వాళ్ళు భోగాలు అనుభవించి ఆ వాసనని, ఆ ఇంద్రియ తృప్తి అనే వాసనని తీసుకుంటారు. ఆ జీవితం కొన్ని రోజులకి అయిపోతుంది ఆ దేహం పని. అయిపోయినప్పుడు ఆ వాసనను తోడుగా తీసుకొని మన ఆత్మ ఇంకో దేహంలో ప్రవేశిస్తుంది. ఇంకో శరీరంలో ప్రవేశిస్తుందనమాట. మళ్ళీ దాని తర్వాత ఇంకో శరీరాన్ని తీసుకుంటుంది. దాని తర్వాత మళ్ళీ ఇంకొక శరీరాన్ని తీసుకుంటుంది. ఆ విధంగా ఒక ఇంటి నుంచి ఇంకో ఇంటికి ఏ విధంగా అయితే మారుతామో అట్లా ఇది శరీరాలు మారుతూ ఉంటుందన్నమాట ఈ జీవాత్మ. స్తోత్రం దిక్షుస్పర్శనం చ రసనం ఘ్రాణమేవ చ అధిష్టాయ మనశ్చాయం విషయానుపసేవతే. ఒకప్పుడు ఆయన ఎవరు ఇంద్రుడు శాపం కారణంగా ఇలా పందిలాగా పుట్టాట. పంది జన్మ వచ్చింది ఆయనకి. చక్కగా భార్య పిల్లలు పందులకు ఉంటాయి కదా, 8 మంది 10 మంది సంతానం ఉంటుంది. అట్లన్నింటినీ వేసుకొని తిరుగుతూ ఆ బురదలో పురులుతూ తెగ ఎంజాయ్ చేస్తున్నట్ట. ఆయన శాపం టైం అయిపోయింది. మళ్ళీ ఆయన ఇంద్రలోకానికి వెళ్ళి టైం వస్తుంది. అప్పుడు నారదుడట్టుగా వెళుతూ ఆయనకి జాలి కలిగిందిట. అయ్యో ఇంద్ర, నీకు కూడా తప్పలేదే ఈ బాధ అని చెప్పినని వచ్చి అడిగాట. చెప్పారట ఆయన. ఏమని చెప్పారంటే, ఇంక అయిపోతున్నదిలే, బాధపడవాకు, ఇంక మళ్ళీ ఇంద్ర పదవిని తీసుకోవచ్చు నువ్వు అని చెప్పినని చెబుతారు. చెబితే అయ్యయ్యో అప్పుడైనా నాకేం బాధ లేదు, నేను హ్యాపీగా ఉన్నాను, చక్కగా చల్లగా ఉంది బురద, నా పిల్లలు నా భార్య హ్యాపీగా ఆనందంగా ఉన్నాను ఇక్కడ నేను అని చెప్పి అన్నదిట ఆ ఇంద్రుడు. పంది రూపంలో ఉన్న ఇంద్రుడు. అంటే జీవుడు ఆ విధంగా వేరొక స్థూల శరీరాన్ని తీసుకున్నప్పుడు మనస్సుతో కూడి ఉన్న నిర్దిష్టమైన ఆ చెవి, ముక్కు, కన్ను, ఆ పంచ జ్ఞానేంద్రియాలు ఉన్నాయి కదా, ఆ ఇంద్రియాలన్నీ కూడా ఆ శరీరానికి తగ్గట్టుగా ఆ వాసనలతో నిండిపోతాయి. ఇప్పుడు పంది బురదలో పొలుతూ చాలా బాగుంది అనుకుంటుంది, మలాన్ని భుజిస్తుంది పంది కదా. మనము పొరపాటున కాలు పడ్డా కూడా అబ్బా ఎంత అసహ్యం కలుగుతుందో మనకి కదా. ఆ బురదలో కాలుపడ్డా, మలల్లో కాలుపడ్డా, చూసిన బురద ఉంటే వాసన అబ్బా ముక్కు కడ్డం పెట్టుకొని దెబ్బ పరిగెత్తుతాం అక్కడి నుంచి దూరంగా. అదే గంధం వాసన, ఇక్కడ ఏదో గంధం చెట్టు ఉన్నట్టుంది, ఇంకొద్దిసేపు కూర్చుందాం అనుకుంటాం. అంటే ఏదైనా కూడా ఇంద్రియ తృప్తే. గంధం వాసన ఇంద్రియ తృప్తే, ఇది కూడా ఇంద్రియ తృప్తే. ఆ ఇంద్రియాలు ఆ విధంగా ప్రకోపింపబడతాయి అన్నమాట. ఆ ఇంద్రియ తృప్తితో అవి
ఆ శరీరానికి సంబంధించినటువంటి వాసనలని అనుభవిస్తుందన్నమాట జీవాత్మ. చాలా హ్యాపీగా ఆనందంగా ఉందని చెప్పి అనుభవిస్తుంది. అనుభవించి ఆ ఇంద్రియ తృప్తిని పెట్టుకొని ఎంబడి పెట్టుకొని మళ్ళీ ఆ అనుభవించిన ఆ కర్మలన్నింటినీ తోడు తీసుకుని ఇంకో శరీరంలోకి ప్రవేశిస్తుంది. అంటే మనకి కనిపించే ఈ చెవులు, కళ్ళు, ముక్కు ఇవన్నీ తీసుకొని వెళ్ళదు సూక్ష్మ శరీరం. ఆ లోపల ఉన్నాయి. అసలు చెవు అంటే మన లోపల ఉంటుంది మిషన్. ఆ లోపల ఉన్నటువంటి ఆ విషయాన్ని తీసుకొని వెళ్తుందనమాట. కన్ను అంటే ఈ కనిపించేదే కన్ను కాదు. ముక్క ముక్కైనా అంతే. దానికి సంబంధించిన ఇంద్రియానికి సంబంధించిన వాసనకి సంబంధించిన దాన్ని సూక్ష్మమైన దాన్ని ఆ సూక్ష్మదేహం తీసుకొని వెళ్తుంది. పంచ జ్ఞానేంద్రియాలని కూడా తను వెంబడి తీసుకెళ్తుంది. మనసు, బుద్ధి, అహంకారం, చిత్తం వీటిని కూడా వెంబడి తీసుకొని వెళ్ళి ఇంకో శరీరంలో ప్రవేశిస్తుంది అనమాట జీవాత్మ. उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति జ్ఞానచక్షుషః. మనస్సుతో కూడిన జీవుడు తన శరీరాన్ని ఎలా విడిచిపెడతాడో, ప్రకృతి త్రిగుణాల ప్రభావంతో ఎలాంటి శరీరాన్ని అతడు అనుభవిస్తున్నాడో మూర్ఖులు తెలుసుకోలేరు. కానీ జ్ఞానంతో శిక్షణ పొందిన కళ్ళు కలిగిన వాడు ఇవన్నీ చూడవచ్చు. వాళ్ళకి గురువులు ఉంటారు కదా, శుద్ధ భక్తులు, వాళ్ళకి తెలుస్తుంది. వాళ్ళు తెలుసుకోగలుగుతారు ఈ ఇంద్రియ తృప్తి మూలంగా ఏ శరీరం ఏర్పడుతుంది, ఆ శరీరానికి సంబంధించి ఏ విధంగా బాధపడుతున్నాడు, ఇవన్నీ కూడా వాళ్ళకి శాస్త్రం చదువుకొని ఉంటారు కదా. ఆ జ్ఞాన చక్షు ద్వారా దాన్ని తెలుసుకోగలుగుతారు. శిక్షణ పొందిన కళ్ళు అవన్నీ కూడా తెలుసుకోగలుగుతారు. ఇప్పుడు అవిద్యతో ఆవరించినప్పుడు జీవాత్మ శరీరంలో శాశ్వతం అనుకుంటుంది. జీవాత్మ ఏంటి? అవిద్యతో ఆవరించి ఉంటుంది. అది చిన్మయం. యాక్చువల్గా భగవంతుడు ఎట్లా అయితే చిన్మయమో జీవాత్మ కూడా చిన్మయం. కానీ జీవాత్మ తను మర్చిపోతుంది. భూతకాలం మర్చిపోతుంది, భవిష్యత్ కాలం మర్చిపోతుంది, వర్తమాన కాలం కూడా ఇప్పుడు జరిగేదాన్ని కూడా మర్చిపోతుంది. అది మర్చిపోయి ఆ అవిద్యతో నిండిపోతుంది. అవిద్య, కర్మ ఈ రెండు ఆవృతం అయితే ఇట్లా జీవాత్మ ఉంటే దాని చుట్టూ అవిద్య, కర్మకి సంబంధించిన వాసన ఆవృతం అయిపోతుంది. ఆవృతం అయిపోయేటప్పటికీ ఒక చీకటి గదిలోకి వెళ్ళాము. కళ్ళు కనిపించవు కదా మనకి, ఆ వస్తువును కూడా గ్రహించలేవు కళ్ళు. అంత మాత్రాన కళ్ళు అవి పనిచేయనట్లు కాదు. వాటికి దృష్టికి సంబంధించినటువంటి శక్తి ఎక్కడికి పోదది. అట్లాగే జీవాత్మకి కూడా ఈ అవిద్య ఆవృతమైనందువల్ల అది తను మర్చిపోతుంది. అంతేగాని యాక్చువల్గా జీవాత్మ చిన్మయం అన్నమాట. ఆ జీవాత్మ ఏమవుతుంది? ఈ శరీరంలో ప్రవేశించినప్పుడు ఈ శరీరం నాది, నేను ఆనందాన్ని పొందుతున్నాను, నా పిల్లలు, నా భార్య, నా చుట్టాలు, ఆ చుట్టాలకైన చుట్టాలు మళ్ళీ నా చుట్టాలు, ఇట్లా వేళ్ళు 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 పంచుకుంటూ పోతున్నాను. ఊడలు దిగిపోతాయి ఒకదాని తర్వాత ఒకటి. ఊడలన్నీ దిగిపోయి మళ్ళీ బద్దుడైపోయి మళ్ళీ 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 శరీరాల్ని తీసుకుంటూ ఉంటుంది అన్నమాట. దానికి కారణం అవిద్య. విద్య ఆవరించింది అనుకోండి, విద్య ఆవరించినప్పుడు జ్ఞాన నేత్రం తెలుసుకుంటుంది. చక్షుష పశ్యంతి జ్ఞానచక్షుష. ఆ జ్ఞానచక్షు తెచ్చుకున్నప్పుడు తను తెలుసుకోగలుగుతుంది. నేను భగవంతుడి సేవకుణ్ణి, ఈ దేహం నాది కాదు, ఈ దేహం వేరు, నేను వేరు, నేను ఆత్మని. నువ్వెవరు అంటే ఇప్పుడేం చెప్తాం మనం? మన పేరు చెబుతాం.
నేను ఫలాని వాళ్ళ భార్యనండి, ఫలాని వాళ్ళ కూతురునండి, ఫలాని వాళ్ళ అని చెప్పినని మన చరిత్ర చెప్పుకుంటాం. కానీ ఆ స్థితికి వెళ్ళిపోయిన తర్వాత జీవాత్మ నేను ఆత్మని అని చెప్తున్నాను తెలుసుకున్న తర్వాత నేను ఆత్మననే అనుకుంటుంది. ఈ కనెక్షన్స్ అన్నీ కూడా కట్ అయిపోతాయి అన్నమాట. అసంగ శస్త్రేణ దృఢైన చిత్వ, దృఢమైన చిత్తం ఏర్పడుతున్నప్పుడు ఆ శస్త్రంతో కొట్టేస్తుంది, నరికేస్తుంది అనమాట. అది జ్ఞానచక్షుడు కలిగినప్పుడు ఆ విధంగా చేస్తారనమాట. ఇదంతా కూడా చూడగలుగుతారు జ్ఞానచక్షుడు ద్వారా. ఇప్పుడు ఒక నిష్ణాతుడైన వాడు ఇక్కడ చూడండి, బాగా పనిలో నిష్ణాతుడు, ఏ మిషన్ పని చేయట్లేదు, పని చేయకపోతే పిలుచుకొచ్చాము, వాడు చెప్పంగానే కనుక్కుంటాడు, పలానా స్క్రూ ఊడిపోయింది కాబట్టి ఇది పని చేయట్లేదు, ఆ స్క్రూ పెడితే పని చేస్తుంది. అంత పెద్ద మిషన్ కూడా ఆ చిన్న స్క్రూ లేకపోయేటప్పటికి పని చేయదు. మన ఇంత పెద్ద శరీరం కూడా ఆ చిన్న జీవాత్మ శరీరంలోంచి వెళ్ళిపోయింది అనుకోండి, డెడ్ బాడీ, చిన్న జీవాత్మ అవిద్యతో నిండింది అనుకోండి, అవిద్య ఆవృతం అయిపోతుంది, మన జీవితం అయిపోయింది, మానవ జీవిత లక్ష్యం చేరుకోలేవు, ఏం లేదు, ఇది మొత్తం కూడా వృధా అయిపోతుంది జీవితం అంతా కూడా. ఏతంతో యోగినశ్చైనం పశ్యంత్యాత్మన్యవస్థితం ఏతంతోప్యకృతాత్మానో నైనం పశ్యంత్య చేతసః. ఆత్మానుభూతిలో ఉన్న యోగులు దీనిని అంతా స్పష్టంగా చూడగలరు, కానీ మనస్సు అభివృద్ధి చెందని మరియు ఆత్మానుభూతిలో లేని వారు ప్రయత్నించినను ఏం జరుగుతున్నదో చూడలేరు. ఆత్మ గురించి, శరీరం గురించి తెలిసిన వాళ్ళు, ఆత్మానుభూతి పొందినటువంటి యోగులు, భక్తి యోగులు, వాళ్ళు అన్నీ చూడగలుగుతారు, భగవంతుడిని కూడా కనిపిస్తారు. భగవంతుడు ప్రభుపాదులు వారిని అడిగారట, మీకు భగవంతుడిని చూశారా అని. చూసారా ఏంటి, నాకు ఇప్పుడు కనిపిస్తున్నాడు, ఎప్పుడు నాకు ఆయన దర్శనం అవుతూనే ఉంటుంది కంటిన్యూస్గా. మీరు చూడగలరా చెప్పండి, మీకు అంత శక్తి ఉంటే చెప్పండి, మీకు కూడా చూపిస్తానంటారు. వాళ్ళు చూడగలిగే శక్తి వాళ్ళకు ఉండొద్దా? ఆ శక్తి కావాలన్నమాట. అట్లా ఆత్మానుభూతిలో ఉన్నటువంటి యోగులు మొత్తం అంతా తెలుసుకోగలుగుతారు, చూడగలుగుతారు. కానీ బద్ధజీవులకి అదేం తెలియక గుణాల ప్రభావం మూలంగా వాళ్ళు ఆ కర్మల్లో బద్దులైపోయి కర్మలకి మళ్ళీ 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 జన్మలు తీసుకుంటూ ఉంటారు వాళ్ళు. అది నేను ఎప్పుడు బయటపడతారు, సాధువుల కృప పొందిన తర్వాత వారిలో అసలు జీవితం అంటే ఏంటి అన్నది వాళ్ళు తెలుసుకోగలుగుతారు. ఈ జీవికి ఏం కావాలి అన్నది సాధువుల కృప ద్వారా, అహైతుక కృప కలుగుతుంది సాధువులకి. ఆ కలిగినప్పుడు వాళ్ళ శిష్యులుగా మారినప్పుడు అప్పుడు వాళ్ళు ఈ బంధనంలో నుంచి బయటపడగలుగుతారు వాళ్ళ సాంగత్యంతో. ఏదాదిత్యగతం తేజో జగద్భాసయతేఖిలం యచ్చంద్రమసి యచ్చాగ్నో తత్తేజో విద్ధి మామకం. ఈ ప్రపంచం మొత్తం చీకటిని చెదరగొట్టే సూర్యుని తేజస్సు నా నుండి వస్తుంది, చంద్రుని వైభవం మరియు అగ్ని తేజస్సు కూడా నా నుండి వచ్చాయి. భగవంతుడు చెప్తారు కదా మనకి 10వ అధ్యాయంలో, సూర్యచంద్రులు నా నేత్రాలని చెప్తారు. ఎతద్భాసయతే సూర్యో న శశాంకో న పావకః. మొత్తం కూడా ఈ ప్రపంచం మొత్తం కూడా చీకటిని చెదరగొట్టే సూర్యుని తేజస్ ఎక్కడి నుంచి వచ్చింది, నా శరీరం నుంచి వచ్చే కాంతి అది. చంద్రుడి వైభవం కూడా, ఆ చంద్రుడిలో ఉన్నటువంటి శక్తి అంతా కూడా ఆయనది కాదు, అది నాదే, నేనే ఏర్పాటు చేసినటువంటిది అని చెప్పినని చెప్తున్నారు ఇక్కడ. గామా విశ్వచ భూతాని ధారయామ్యహమోజసా
ఉష్ణామి చౌషధీ సర్వాః సోమో భూత్వా రసాత్మకం. జీవాత్మ భగవంతుని తెలుసుకోగల శక్తి ఉన్నది జీవాత్మకి. కానీ భగవంతుని శక్తిని నమ్మటం లేదు. ఈ శక్తితో నా జగత్తు, ఈ శక్తితోనే ఆ జగత్తు మొత్తం కూడా ఏర్పడింది అనే విషయాన్ని నమ్మట్ల. ఎందుకు? అవిద్య మూలంగా. ఈ మొత్తం కూడా ఏర్పడింది. ఎలా ఏర్పడింది? నేను ప్రతి గ్రహంలోకి ప్రవేశిస్తానని చెబుతున్నారు. ప్రతి గ్రహంలో కూడా ఆయన గర్భోదక సాయి విష్ణువు. ప్రతి గ్రహంలో కూడా వెళ్తారు ఆయన. తర్వాత పరమాత్మ రూపంలో ప్రతి జీవిలో కూడా హృదయంలో ఉంటారు. ఆయన శక్తి ద్వారా మాత్రమే ఆ కక్షలో ఉంటాయి అవి, ఆ గ్రహాలన్నీ కూడా. చంద్రుడిగా మారి ఔషధాలన్నింటికీ జీవరసాన్ని ప్రసాదిస్తాను నేనని చెప్తున్నారు ఇక్కడ. జీవరసం భగవంతుడిదే. ప్రతి జీవి ఈ ప్రకృతిలో ఉండేందుకు కారణం భగవంతుడు. అన్ని పండ్లల్లో రసం, రంగు, వాసన అంతా ఆ శక్తి మొత్తం కూడా భగవంతుడిది అని చెప్పినని చెప్తున్నారు ఇక్కడ. అహం వైశ్వానరో భూత్వా ప్రాణినాం దేహమాశ్రితాః ప్రాణాపాన సమాయుక్తః పచామ్యన్నం చతుర్విధం. నేను అన్ని జీవుల యొక్క శరీరాలలో జీర్ణక్రియ యొక్క జఠరాగ్నిని, ప్రాణ అపాన వాయువులతో కలిసి నేను 4 రకాల ఆహార పదార్థాలను జీర్ణం చేస్తాను. అన్ని జీవుల్లో కూడా శరీరాల్లో జీర్ణక్రియ జఠరాగ్ని లోపల మన దీంట్లో ఉంటుంది, జీర్ణాశయంలో. అది లేకపోతే మనకు అరగదు, పదార్థాలు అరగవు. నమిలేవి, చీకేవి, తాగేవి, నాకేవి ఇవన్నీ కూడా ఆ అగ్ని ద్వారా పచనం అవుతాయి, జఠరాగ్ని ద్వారా. ఈ 4 రకాల ఆహార పదార్థాలను జీవింపజేస్తాను నేను అని చెప్పడం చెబుతున్నారు. ఆహారంలో రసం నా వల్లే ఏర్పడుతున్నది. నేను వైశ్వానర రూపంలో జఠరాగ్ని ద్వారా ఆహారం పచనం చేస్తున్నాను. 4 విధాల ఆహారాన్ని. ఉన్న ఆహారం అన్ని రకాల ధాతువులను ఏర్పాటు చేసి పోషిస్తుంది అన్నమాట. వైశ్వానర రూపంలో లేకపోతే ఆహారం జీర్ణం అవ్వదు. వైశ్వానర రూపం లేకపోతే ఆహారం మనకి జీర్ణం కాదనమాట. ఆ శక్తి ఏర్పడదు. అంటే 7 ధాతువులు ఉంటాయిట మన శరీరంలో. రక్తము, మాంసము, ఎముకలు, మజ్జ అవన్నీ కూడా ఏర్పడుతున్నాయి. కార్యకారణ కర్తృత్వే భోక్తృత్వే హేతురుచ్యతే. తర్వాత ప్రకృతే క్రియమాణాని గుణై కర్మాణి సర్వసహ. శ్లోకాలు మనం చెప్పుకున్నాం ముందర అధ్యాయాలు కదా. అట్లా భగవంతుడి శక్తి ద్వారా మాత్రమే అన్నీ కూడా మనకి జరుగుతున్నాయి. మన శరీరంలో జరిగేటువంటి క్రియలన్నీ కూడా ఒక్కొక్క దానికి ఒక దేవత ఉన్నారు. ఒక్కొక్క అధిష్టాన దేవత, ఒక్కొక్క అవయవానికి ఒక్కొక్క అధిష్టాన దేవత ఉంటారు. పరమాత్మ ఆదేశిస్తేనే అవి పనిచేస్తాయి, లేకపోతే పనిచేయవు. ఆ పరమాత్మ ఆదేశం ఎప్పుడు ఉంటుంది? మన కర్మలో మనకి కన్ను ఉండకూడదు అని ఉంటే ఆ కంటికి సంబంధించిన దేవత పనిచేయదు. అదనమాట. సర్వస్య చాహం హృది సన్నివిష్టో మత్త స్మృతిర్జ్ఞానమపోహనం చ వేదైశ్చ సర్వైరహమేవ వేద్యో వేదాంత కృద్వేద విదేవ చాహం. నేను ప్రతి ఒక్కరి హృదయంలో ఆసీనుడనై ఉన్నాను. నా నుండి జ్ఞాపక శక్తి, జ్ఞానము, మతి మరుపు కలుగుతున్నాయి. అన్ని వేదాల ద్వారా నేను తెలిసి ఉండాలి. నిజానికి నేను వేదాల యొక్క కర్తను మరియు వేదాలను తెలుసుకున్నవాడును. ఆ వేదాలు ఎలా ఏర్పాటైనాయి? ఆ భగవంతుడే కర్త.
ఆ దీంట్లో గాలిలో ఉన్నటువంటి ఆ శబ్దాన్ని గ్రహించి వ్యాసుల వారు ఆ వేదాలన్నీ రచించడం జరిగింది. ఆయన రాయలా అది. భగవంతుడి ద్వారా ఏర్పాటు చేయబడిన ఆ గాలిలో ఉన్న శబ్దం. ఆ శబ్దం వేదాలని గ్రహించి అవి మనకు అందించారనమాట. వేదవ్యాసుడు రూపంలో వచ్చారు. కృష్ణద్వైపాయనుడు అంటారు కదా, ఆయన్ని భగవంతుడే ఆ విధంగా అవతరించి మనకి అన్ని కూడా అందించడం జరిగింది. మన శరీరంలో ఉన్నటువంటి మన హృదయంలో ఆసీనుడై ఉన్నారు ఆయన పరమాత్మ రూపంలో. ఆసీనుడై ఉండి జ్ఞాపక శక్తి, మనకు కలిగే జ్ఞాపక శక్తికి, మనకు కలిగే జ్ఞానానికి కానీ మతిమరుపుకు కానీ అన్నింటికీ కూడా ఆయన అధీనంలోనే ఉన్నాయి. అవన్నీ కూడా ఆయనే కలిగేట్టుగా చేస్తున్నారు మన గుణాల ప్రభావం మూలంగా. మనకు ఒక్కొక్కటి పడతాయి అన్నమాట. వేదాల ద్వారా కూడా తెలియజేయబడుతున్నాను నేను. ముందర దాంట్లో మనకి ఈ శ్లోకంలో ఇప్పుడు భోజ్యం అంటే ఇప్పుడు భక్ష్యం అంటే ఏంటంటే శనగలు ఇలాంటివన్నీ కూడా భక్ష్యాలు నవిలేవి, దంతాలతో నవిలేవి. భోజ్యం అంటే అన్నము, కూర, పప్పు ఇవన్నీ. తేష్యం అంటే బెల్లము, నాకేది అది బెల్లం అన్నమాట. చోష్యం అంటే చెరుకు గడ పీల్చేది. చెరుకు గడలు ఉదాహరణకి జుర్రి తాగుతాం కదా, దాన్ని మన రసం మామిడి పండు ఇవన్నీ కూడా జుర్రి తినేవి. ఈ రకాలు, ఈ 4 రకాల ఆహార పదార్థాలు కూడా ఆ వైశ్వానరాగ్ని ద్వారా పచనం కాబడుతున్నాయి. ఇది కూడా చెప్పేశారు కదా. ద్వావిమో పురుషో లోకే క్షరశ్చాక్షరే ఏవ చ సర్వాణి భూతాని కూటస్థోక్షరే ఏవ చ క్షర ఉచ్యతే. క్షరుడు అక్షరుడు అనే 2 తరగతుల జీవులు ఉన్నారు. ఆ భౌతిక ప్రపంచంలో ప్రతి జీవుడు క్షరుడు కాగా, ఆధ్యాత్మిక ప్రపంచంలో ప్రతి జీవుడు అక్షరుడు. క్షరుడు అంటే నశించిపోయేవాడు. భౌతికంగా ఉన్నటువంటి ప్రతిది కూడా నశించిపోతుంది. అక్షరుడు అంటే ఆధ్యాత్మికంగా ఉన్నటువంటి వాడు. అక్షరుడు అంటే ఇంకా నశింపు లేనటువంటిది అనమాట. ఆ లోకం కానీ, అందులో ఉన్న పరమాత్మ కానీ, అందులో ఉన్న వస్తువులు కానీ ఏవి కూడా నశింపవు. ఈ 14 భువన భాండాల్లో కూడా 2 రకాల పురుషులు ఉన్నారట, క్షరులు అక్షరులు. అది క్షరులేమో మళ్ళీ మళ్ళీ జీవితాలు మళ్ళీ జన్మలు తీసుకుంటూ ఉంటారు. అక్షరులేమో భగవద్ధామానికి ముక్త జీవులుగా భగవద్ధామానికి చేరుకునే భగవంతుడి సేవలో నియుక్తులైతారు. జీవరాశులు పతనం చెందేవారు క్షరులు. అక్షరులు అంటే ఎప్పటికీ పతనం చెందకుండా ఉండేటువంటి భక్తులు, భగవంతుడి ముక్త జీవులు అన్నమాట. భగవంతుడి భక్తులు. ఉత్తమ పురుష స్వన్యః పరమాత్మేత్యుదాహృతః యో లోకత్రయమావిశ్య బిభర్త్యవ్యేశ్వరః. ఈ ఇద్దరితో పాటు 3 ప్రపంచాల్లోకి ప్రవేశించి వాటిని భరిస్తున్నట్టు నాశరహితుడైన పరమేశ్వరుడు
పరమాత్ముడు అనే సర్వోత్తముడైన పురుషుడు ఉన్నాడు. ఈ క్షరులు అక్షరులతో పాటుగా మూడో వాడున్నట్ట. ఆయన ఎవరు అంటే పరమాత్మ రూపంలో ఉన్నటువంటి నాసిరహితుడైనటువంటి ఆ భగవంతుడు కృష్ణ పరమాత్మ. ఆయన పరమాత్మ రూపంలో ప్రతి జీవిలో కూడా హృదయంలో ఉన్నారు. యస్మాక్షరమతీతోహం అక్షరాదపి చోత్తమం మహా అతోస్మి లోకే వేదే చ ప్రథ పురుషోత్తమ. అక్షరుడు అక్షరుడు ఇద్దరికి నేను అతీతంగా దివ్యమైన వాడను మరియు ఉత్తముడనైన కారణంగా నేను ప్రపంచంలో మరియు వేదాల్లో నేను పురుషోత్తమునిగా ప్రసిద్ధి చెందాను. ఈ క్షరులు అక్షరులు వీళ్ళతో సంబంధం లేదు. నేను నాది దివ్యమైన ఇది ఉత్తముణ్ణి, నేను పురుషోత్తముడు. ఆ పురుషోత్తముడిని కాబట్టి వేదాల్లో కూడా నన్నే స్తుతించారు పురుషోత్తమునిగా. వేదాల్లో ప్రసిద్ధి చెందాను నేను అని చెప్పనని చెప్తున్నారు అనమాట. యో మామేవమసమ్మూఢో జానాతి పురుషోత్తమం స సర్వ విభజతి మాం సర్వభావేన భారత. ఓ భరతవంశీడా, సందేహం లేకుండా నన్ను పురుషోత్తమునిగా ఎవరు తెలుసుకుంటారో వారు సమస్తము తెలిసిన వారు. అందువల్ల అతను నా పూర్తి భక్తి భావనలో నెలకొంటారు. సేవలు ఎవరైతే ఆ భగవంతుడిని తెలుసుకుంటారో పురుషోత్తముడిగా, పురుషోత్తమ ప్రాప్తి యోగం కదా ఇది. పురుషోత్తముని తెలుసుకోవాలి. ఇదంతా విన్న తర్వాత కూడా మనం తెలుసుకోలేకపోయాం అనుకోండి, మన జన్మ వృధా. మార్గం వెతుక్కోవాలి మనం ఎప్పుడు కూడా. ఆ మార్గం సుగమం అయ్యేట్టుగా చూసుకోవాలి మనం ఈ మానవ జన్మలో. ఈ మానవ జన్మ అనేది చాలా చాలా సుకృతమైనటువంటి జన్మ అనమాట. అదే చెప్తున్నారు ఇక్కడ. పురుషోత్తమునిగా ఎవరు తెలుసుకుంటారో, ఎవరైతే తెలుసుకుంటారో వాళ్ళు వాళ్ళు పూర్తిగా దృఢ శ్రద్ధ విశ్వాసం భక్తి కలుగుతాయి ఆ భగవంతుడంటే. కలిగినప్పుడు ఆయన సేవలు నెలకొంటారు. ఆయన ఆనందమే నా ఆనందం అనుకుంటారు. అప్పుడు వాళ్ళకి ఆ భగవంతుడి కృప లభిస్తుంది. భగవంతుడు తన ధామానికి తీసుకొని వెళ్ళిపోతారు అని ముక్తదేవి. ఇతి గుహ్యతమం శాస్త్రం ఇదముక్తం మయా నఘా ఏతద్బుద్ధ్వా బుద్ధిమాన్ స్యాత్ కృతకృత్యస్య భారత. ఓ పాపరహితుడా, వేద గ్రంథాల్లో చాలా రహస్యమైన అతి గుహ్యమైన భాగం ఇది. ఇప్పుడు నా ద్వారా నీకు వెల్లడైంది. దీన్ని ఎవరు అర్థం చేసుకుంటారు, ఎవరు తెలివైన వారు, వాళ్ళు తెలివైన వాళ్ళు అవుతారు. ఈ విషయాన్ని ఎవరైతే అర్థం చేసుకుంటారో వాళ్ళు, మరియు అతని ప్రయత్నాలు పరిపూర్ణతను పొందుతాయి. ఆ తెలివిగా వేసే స్టెప్ ఎప్పుడు సక్రమంగా పడుతుందన్నమాట. ఆ మార్గం సుగమం అవుతుంది. సుగమం అయినప్పుడు భగవత్ ప్రాప్తి కలుగుతుంది. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యేవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ.